알등심, 새우살, 갈비살. 너무 맛있어. 너무 맛있어. 고기는 소가 최고야. 이게 지금 무슨 상황이냐, 그동안 쌓였던 소기름이 한꺼번에 타고 있는 상황입니다. 그릴에 올려서 구우려고 그랬는데 그릴에 올려서 굽는 거는 무리인 것 같고요. 대신에 팬에 올려서 굽겠습니다. 팬에 올려서. 뜨거워. 버터입니다. 토마호크예요. 토마호크에 대해서 제가 설명을 좀 드릴게요. 요렇게가 새우살이에요. 요렇게가 가운데가 알등심이고요. 요렇게 해서가 늑간살. 이 늑간살이 뭐냐면 갈비살이라는 거예요. 두께가 상당하거든요. 이 정도가 익으려고 그러면은, 이 정도 두께면요 한 10분 익혀줘야 돼요. 꽤 오래 걸립니다. 자, 소금, 후추. 이거 보시면은 마치 이렇게 보면은 잘 익은 것 같잖아요. 이렇게 보면은 이쪽 거의 익은 것 같거든요. 근데 어림도 없어요. 이쪽에 아직 소금이나 안 뿌려줬거든요. 제가 소금 좀 뿌려줄게요. 그 토마호크의 부위에 대해서 좀 설명을 드릴게요. 보시면 먼저 이렇게 동그란 부분이 보이실까요? 이렇게 동그란 부분, 여기가 알등심 부분이에요. 그리고 핵심 여기 새우살, 이 부분이 새우살이에요. 이렇게 알등심을 끼고 도는 이 부분이 새우살이에요. 이 새우살이 아주 맛있는 부분이고 쫄깃쫄깃한 부분이에요. 그래서 굉장히 핵심인 부분이라고 할 수 있고요. 여기부터 이제 갈비살이에요. 그래서 알등심, 새우살, 갈비살 이렇게 세 부위로 나눠지거든요. 그래서 이 세 가지 부위를 맛볼 수 있어가지고 토마호크가 인기인 거예요. 또 비주얼도 한몫하고요. 맛도 좋아요. 근데 제일 중요한 게 뭐냐, 새우살이에요. 새우살이 식감 자체가 등심하고 다르거든요. 그리고 뭐 아웃백 같은 데서 설명을 하는 걸 들어보면 뭐 소 한 마리에서 1kg밖에 안 나온다 그러는데, 그래서 여기가 맛있고 희귀한 부위다 그렇게 설명하더라고요. 한번 이따 먹으면서 또 설명을 또 드릴게요. 자, 그러면은 이제부터 먹어보겠습니다. 맥주부터 하나 까고. 자, 여기 먼저 새우살. 이렇게 새우살이에요. 보세요. 요렇게 붙어있던 새우살을 먼저 잘랐고요. 요렇게 해서 알등심을 잘라낸 거예요. 여기가 늑간살이에요. 그러니까 갈비살. 이렇게 해서 세 부분으로 나뉜 거예요. 새우살부터 한번 먹어보죠. 새우살의 질감을 한번 볼까요? 새우살의 질감은 대충 이 정도입니다. 새우살은 진짜 부드럽고 지방, 이빨이 잘 들어간다? 그런 느낌이 많이 들어요. 새우살 한번 보여드릴게요. 기름도 많고요. 잘 굽혔죠? 기름도 많고 부드럽고 결도 예뻐요. 참 고소하고요. 그 등심 한번 먹어볼까요? 자, 등심 좀 보세요. 야, 되게 맛있겠네. 등심 예술로 굽혔죠? 생각보다 되게 오래 구워야 돼요. 생각보다 오래 구워야 빡빡하지 않고 생각보다 핏기가 있어요. 요건 안 익은 게 아니고 적당히 익은 거예요, 이게. 얘는 딱 등심이네요. 등심 딱 등심인데, 등심이지만 이 정도면 맛있는 등심, 맛있는 축에 속하는 등심.
늑간살 한번 먹어볼게요. 늑간살. 결을 보세요. 결 딱 봐도 그냥 쫄깃쫄깃하게 생겼죠? 저는 레어를 좋아해가지고 이대로 먹을게요. 확실히 더 쫄깃쫄깃해요. 확실히 더 쫄깃쫄깃하고, 우리가 식감이 있다는 말을 쓸 때 보통 이제 좀 뻑뻑하거나 빡빡한 고기를 먹을 때 식감이 있다고 하잖아요. 근데 얘가 식감이 있어요. 이 식감이 있는 거는 굉장히 쫄깃쫄깃해서 있는 식감. 그래서 빡빡한 거 먹을 때 쓰는 그런 식감이라는 느낌이 다른 것 같아요. 예, 얘를 덧살이라고 부르나? 그럴 거예요. 갈비 덧살이라고 부르는 갈비 옆에 붙은 애들, 물론 얘가 또 기가 막히거든요. 사실은 이 갈비 옆에 붙은 애들이에요. 이 갈비 옆에 붙은 애들, 이거 보세요. 그냥 봐도 엄청 쫄깃쫄깃하게 생겼잖아요. 먹어볼게요. 술안주로는 덧살이 최고네. 얘는 덜 익고 말 것도 없이 워낙 얇잖아요. 얘도 살이 없는 게 아니야. 적당히 바삭하면서 짭짤하면서 엄청 맛있네요. 이거 하고 줄게. 뭐 하고 있잖아. 얘가 딱 그거거든요. 스테이크 할 때 쓰는 요 정도, 딱 스테이크 할 때 나오잖아요. 요만큼 그 등심이에요. 그리고 다 하고 준다니까. 이거 다 네 거야. 어? 이거 다 하면 이거 다 넣어줄게. 이따가 줄게. 사람도 이거 엄청 먹고 싶을 텐데 걔는 어떻겠어요? 걔도 엄청 먹고 싶겠죠. 오늘 뼈 따고 주겠습니다. 이거 살도 상당히 많이 남는 거거든요. 하나씩 벌려. 아예 가져가. 너무 맛있어. 고기는 소가 최고야. 진짜. 하나 더 할 거예요. 그릴에 한 번 더 구울 겁니다. 얘는 그릴에 구울 거예요. 그릴에 구운 거랑 팬에 구운 거랑 맛 차이를 한번 보려고 그래요. 전작도 하나 넣고 그렇게 했는데 불이 너무 약해. 뒤집어 주죠. 확실히 좀 그릴에 구우니까 좀 다른 거는 같아요. 네? 이게 그릴에 굽는 다음에 좀 성가시고 좀 귀찮은 일이거든요. 사실 팬에 구우면 쉬워요. 어쨌든 이렇게 하면 또 불맛이 좀 들어가잖아요. 불맛이 들어가서 이렇게 굳이 귀찮게 이렇게 하는 건데, 얼마나 맛있는지 한번 보자고요. 아까 팬에 비해서 얼마나 익었는지도 감이 잘 안 오고. 그러니까 이제 팬에 구울 때랑 그릴에 구울 때랑 이게 감이 달라가지고 색으로는 구분이 안 되는 거예요. 사실 색은 보세요. 색으로 보면 거의 뭐 완벽하거든요. 색으로 봤을 땐 완벽해요. 색으로 봤을 땐 다 된 거 아니겠어요? 근데 아니라니까. 이거 뜯어보면 아니라니까. 아까 팬에 구운 애는 버터에다가 구워줬잖아요. 얘는 근데 버터가 안 들어갔잖아요. 그러니까 뭘 해줘야 되냐? 버터로 레스팅을 해줘야 돼. 근데 저는 어떻게 할 거냐? 버터입니다. 버터로 표면에다가 발라줍니다. 참 야만적이죠? 상당히 기워졌구만. 자, 또 한 번 넣어보죠. 두 마리째. 요렇게 새우살입니다. 요렇게 늑간살, 요렇게 알등심입니다. 요렇게 썰어 드려 볼게요. 제가 최부학적까지는 모르잖아요. 아마 요 정도까지 되는 것 같아요. 미리 잘라 놨어요. 요게 알등심, 요렇게 새우살이에요. 요렇게 새우살이고요. 요렇게 갈비살, 늑간살이라고도 합니다. 쌀, 그래서 알등심, 새우살, 갈비살 이렇게 알려고 합니다. 그러면 얘는 그릴에 구웠으니까 불맛이 얼마나 나는지. 그러면 새우살부터. 이야, 다르네. 달라요. 팬에 구운 거랑 달라요. 확실히 불맛이 나네. 확실히 장작 맛이 나. 등심도 불에 구운 거 치고는
적당히 잘 구웠죠? 항상 말씀드리지만 전 내얼 좋아합니다. 뭐가 다른지 말씀드릴게요. 장작에 구운 게 더 기름진 맛이 나요. 이유를 모르겠네? 고기를 보셔서 알겠지만 같은 레벨의 고기였거든요. 더 상위 레벨의 고기가 아니었는데 더 기름진 맛이 나요. 버터도 거의 비슷한 양이 들어갔거든요. 맞아. 확실히 장작향이 나네. 소고기랑 장작향이 만났을 때 그 맛이 조금 더 기름진 느낌이 나요. 그러니까 기름지다는 게 삼겹살처럼 기름진 게 아니고 조금 더 고급진? 조금 더 고급진 맛이 나요. 이 조그만 부위를 먹어서도 차이가 나요. 넌 호불호가 있겠다. 조금 더 깔끔한 고기 맛을 선호하시는 분은 팬으로 구워 먹는 걸 더 좋아하실 수도 있겠다. 그리고 장작에 구워 먹으면 뭐랄까 현장감이랄까요? 현장감이나 흔치 않은 맛이 나는데 조금 더 기름 맛이 탁 튀어오르는 듯한 그런 맛이 나요. 그런데 그거를 어떤 분들은 안 좋아할 수도 있겠다. 그런 생각이 들어요. 딱 이렇게 말씀드릴 수 있을 것 같아요. 토마호크 스테이크를 아웃백 커튼에 정말 맛있게 드시는 분, 그래서 그 맛을 또 즐기고 싶으신 분은 팬에 구워 드시는 게 맞는 것 같아요. 근데 그게 아니고 캠핑장 같은 데서 구워 드시는 분은 장작이나 차콜로 구워 드시는 것도 새로운 맛일 것 같아요. 저 같은 경우 저보고 딱 먹으라 그러면 뭐냐, 저는 팬에 구운 걸 더 선호할 것 같아요. 이유를 말씀드릴게요. 장작보다는 더 섬세하게 요리의 단계를, 굽기의 단계를 조절할 수 있다. 그리고 버터의 향이나 어떤 향신료 같은 것도 더 내가 원하는 대로 집어넣을 수가 있다. 그리고 장작 컨트롤이 너무 어렵다. 그러니까 스테이크를 위한 장작 컨트롤은 스모킹을 위한 장작 컨트롤하고 달라요. 무슨 말씀이냐면 스모킹을 위한 장작 컨트롤은 스모킹 챔버에서 불을 떼주면 되는 거잖아요. 근데 얘는 바로 밑에서 불을 떼줘야 된단 말이에요. 그 섬세한 그 불 조절이 쉽지 않아요. 그래서 어느 정도 숙련자 분들이 아니면 그게 쉽지 않은 작업일 것 같아요, 제 생각에. 그리고 스테이크를 잘 하시는 분들이 아니면 그 감을 익히기 어려우실 것 같아요. 그래서 제 생각에는 토마호크 웬만하면 팬에 구워 드시는 게 맞다. 그리고 토마호크 자체가 두께가 두껍기 때문에 팬에 구워도 쉽지 않은 요리다라는 거를 생각하시면 좋을 것 같아요. 제가 말씀드렸죠, 토마호크 5cm 정도 되거든요. 5cm 정도 되면요 9분에서 10분은 구워줘야 돼요. 그거를 좀 명심하셨으면 좋겠습니다. 오늘 뭐 드릴 말씀 다 드린 것 같고요. 저도 한번 즐기는 시간을 좀 또 가져봐야죠. 새우살입니다. 뼈다가 다 어디 갔어? 저거야? 쪽쪽 빨아먹어. 아무것도 없네.